องแล้วก็ว่าบ่กิน ซี่โครง เพราะว่าพี่น้อยก็เอาเมือแล้วก็ลูกชายก็เอาเมือ แต่งอยู่แต่งกินอีกแล้วพี่น้อง หาแต่แนวอยู่แนวกิน มีกินก็กินแล้วเนาะ คือว่าแหละ สวัสดีเด้อครับพี่น้อง ตอนนี้เฮาก็อยู่เฮือนอ้ายแขกพี่น้อง มากินหมูพี่น้อง เพิ่นก็ บ่าวเอื้อกำลังสิหมักหมูปิ้งพี่น้อง รอแม่เสี่ยวตุ้ยๆ มาอยู่พี่น้อง เอาสิ ข้างหลังแกะให้หน่อย บ่าวเอื้อ บ่าวน้ำ บ่าวอาจก็มาแล้ว จ้า เหลือแต่ตุ้ยๆ พี่น้อง นางยังล้างปีบ่แล้ว เราไปเบิ่งน้ำแล้วแนะนำรถแล้ว เมื่อเก่าแล้วมันปิดไปอยู่ลุ่ม กินหมูจ้า กินหมู ผิดกรรมจ้า เลี้ยงสลองไว้สิท้อง กินหมูผิดกรรม สิบ่ลูกแฝดบ่จักเฮ้ย ไปเอ็กซเรย์เบิ่งได้ เลี้ยงบ่ไหวได้ลูกแฝดนั่น อ้าว ก็ดีแต่ว่าเอาเทื่อเดียวแล้วก็แล้ว เฮ็ดหมันเลยบ่ สิบ่ได้เอาหลายเทื่อ ได้ลูกแฝดแล้วก็เฮ็ดหมันเลยเนาะ บ่ได้เฮ็ดหมัน ยุ่มไว้โลด หมอเด้อ อยากได้แฝด ได้แฝดเองนะ เอาโลด สิว่าอยากได้คันข่อยมี ป๊าด สมมุติว่าเคยมานะ สูคือสิได้ ฉันคือสิมื้อละแสนวิว เพิ่นแฮงเขา มีคอมเมนต์เข้ามาอยู่บอกว่า ก็แค่กะเทยทำไมต้องเรียกเมีย เพิ่นว่า โย่ พี่น้อง เฮ็ดจั่งใด๋สามีอะ ชายกับชายเขาเอากัน เขากับพวกยังมีผัวมีเมีย ขึ้นชื่อว่ามีอะ ก็คือมีอะแหละเนาะ เมียหมด สิเป็นเพศใดก็ขึ้นชื่อว่าเป็นผัวเป็นเมียกัน ก็คือมีอะ ก็คือผัวเนาะพี่น้อง คันผู้ใดเป็นผู้เซิงก็ได้เป็นผัว โอเคเนาะพี่น้อง ผู้บ่าวบ่เคยเป็นลูกเมีย บ่เคยเป็นลูกมีผัว เราอาจสิบ่ บูลลี่นะคะ ประเทศไทยคันจดทะเบียนแล้วเป็นบูลลี่ โลกนี้มันไปถึงไหนต่อไหนแล้วเนาะพี่น้อง เจ้ายังสิมาว่า ทำไมต้องเรียกเมีย แค่กะเทย อ้าว กะเทยกะคนได้พี่น้อง มีเลือดเนื้อ มีหัวใจ มี ต่อมความรู้สึกเนี่ย มีผัว ก็ต้องอยากให้ผัวเอิ้นว่าเมีย ก็คือเฮามีเมีย เฮาก็ยังอยากให้เมียเฮาเอิ้นว่าเฮาว่าผัวหั่นเนาะพี่น้อง ก็คือพ่อแม่มีลูกมีเต้านั่นแหละเนาะ เจ้าสิมาว่าอย่างซั่นบ่ได้ แล้วแสดงว่าเจ้าบ่เคยมีไผมาเอิ้นเจ้าว่าเมียแม่นบ่ บ่เคยมีกินตำแตงอยู่หั่นแหละ แสดงว่า เจ้าจะมาบูลลี่ข่อยได้ กินตำแตง ข่อยบ่ได้ลักกินขโมยกิน เพราะข่อยสิเอิ้นเมียบ่ได้ เหลือแต่แตงเท่านั้นแหละ เจ้าอย่ามาเว้าหลาย แตง ข่อยถูกต้องตามกฎหมายทุกอย่าง เจ้าสิมาว่าข่อยว่าเอิ้นเมียบ่ได้จั่งใด ฮะ พี่น้องว่าจั่งใด มีคนมาบูลลี่ข่อย โอ้ย แกงก็มันต้องใช้เงินบ่ ข่อยผู้แค่น้อยเอาได้เลย บางเทื่อแต่งกันมาเพิ่นบ่ได้มาแต่ง บ่เห็นมาชวน ไปไปมาอยู่เด้ โอ้ย ว่าอยากไปร่วมงานก็บ่บอกไป เสียดายเงินแต่งงาน น้อย น้อย บ่ได้แต่งกันอยู่นำกันก็บ่ได้ฆ่าได้ตีกันแล้วพอนะ ไผๆ ก็อยากมีโมเมนต์นั่นแหละหว่า โมเมนต์ที่แบบว่าผูกคอต่อแขน ไผๆ ก็อยากมีกันทั้งนั้นนั่นแหละ แต่ว่าเฮา มีค่ะ ถามเงินในกระเป๋าด้วยค่ะ ว่าคุณพอควรที่จะแต่งไหม ที่จะจัดงานไหม มันต้องใช้เงินนะคะ บ่แม่นว่าเอิ้นหมู่มาแล้วมานั่งยิ้มเบิ่งหน้ากันอยู่ เป็นไปบ่ได้เด้อค่ะ แค่น้อยเอาเอ้ย ขาเก้าตัวหนึ่ง โอ้ ก็อย่าเฮ็ดก็อย่า มี ถ้าหมู่สิกินแต่เลือดแป้งเป็ดก็เพราะว่าได้อยู่ดอก มีเป็ดหลายอยู่ หัวกระจ้อยนะ มีแต่กระดูก เล่นต้มนั่นแหละ ไม่ต้องลาด งัวก็มีแต่งัวจ่อยๆ ขายอะไร งัวตัวละ 100 งัวน้อย ตัวละ 100 หลักร้อยบ่ ตัวละ 100 100 บาทก็ยังขาย เอามันตกขี้ตม งัวน้อยตกขี้ตม แล้วก็ขายเลยตัวละ 100 บาท ขาย ตกขี้ตมหรือตกขี้แย ตกขี้ตม น้องบ่จิ๋ว ตกขี้ตมซื่อๆ บ่ได้ตกขี้สี บ่ได้ตกขี้ในห้องน้ำ แล้วก็ขายอยู่ได้ อ้าว แล้วว่าเท่าไหร่ 100 เออ เพิ่นก็เลยงัว 100 แสดงว่ามันบ่เป็นตะกินแห้งแล้วแหละ เจ้าเถอะ มันเป็นหมูไอ้เขียวตัวน้อยๆ เห็นของหมูน้อยเจ้าน่ะ หมูน้อยตัวใด เอาดูหน่อย เดี๋ยวมันตายกันดิ เออ มันก็สิเกิดมาในมื้อหนึ่งสองมื้อน่ะ แต่ว่า จังว่าตกตกตายเจอเด้อ มันตายเหรอ ก็บ่ได้ตายเด้อสิ บ่ตายคือบ่มาล้างน้ำเอา ล้างน้ำแล้วก็ก่อไฟให้มัน ย่างแล้วพี่น้อง ให้ป้าเอื้อนั่นก็จังสิ อาเต้ เมื่อยเด้ มา อยากกิน ย่าง น้ำเด้ ย่างมันใหม่มื้อนั้นมัน ถ้าว่าสิตำบักหุ่งก็สิปิดออกมา ตำบักหุ่งเนาะ แต่ว่าจะตำบักหุ่ง มีมักเล่น มี แต่มักนาวบ่มี ตึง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  เอาตู้ว่าง เอ๊ะ สิบ่รอดว่านี่ ต้องไม้เสียบนะเว้ยนี่ มันตอนน้อยนี่นะ น่ากินบ่พี่น้อง เฮาเอือบใส่ตะคงตะไคร้ ใส่กระทงกระเทียมหยังทุกอย่างนะพี่น้อง หอมหอม ส่วนอันนี้นางสิทอดเฮ็ดแคบหมูพี่น้อง นี่มันน้อย เอ้ย นางสิเจียว ได้บ่ ได้นี่ จุดสนใจ มันไปล่ะบ่ มันไปล่ะ ไปกรุงเทพฯ หั่น มื้ออื่น รู้สึกว่ามา รู้สึกมันง่อยๆ จั่งใดก็บ่ฮู้ มันบ่มีชีวิตชีวามื้อนี้นะ เออ ว่าสิเบื่อมัน เอาซื่อๆ ไปก็บอก อย่าให้ อย่า มันไปกะซ่างมัน อย่าปล่อยมันแห้ง หาเอาใหม่ เดี๋ยวบ่าวพามีผู้ เออ เอาตัวพามีนะครับ ตัวพามี อย่าไปเอาเด็กน้อยนั่นน่ะจื้อยาก เออ ฉันสวย เธอก็พูดไปสิ ฉันสวย ฉันไม่แคร์ เจ้าว่าจะท่วงเพิ่นอยู่ว่าหล่อมื้อนั้นนะ อย่าท่วงเด้อว่าหล่อแล้วหายเด้อว่า ท่วงว่างาม เออ ล่อแม่นางมาอยู่นี่นะ โอ้เมีย จะเมียใส่อยู่เด้ อีต้นเด้ อีต้นหมู่เด้ ม่วนนะเฮ้ย เป็นอะไรในจิตในใจ เป็นอะไรเฮ้ย ก็เมื่อย เออ อย่าไปนำผู้บ่าวน้อยเด้อ ทางนี้บ่ เนาะ ม่วน มันสิได้เฮ็ดนาอีกบ่ปีนี้นะ ยังก็อันเพลงอันอกหักตอนใดก็บ่ฮู้นะนะ อกหักส่ำเฒ่าอีกแล้ว บ่ ของได้มันทั้งหมด บ่ได้ เริ่มสิอกหักอีกแล้วพี่น้อง โอ้ย สิมีแต่จิตแต่ใจถ่ายคลิปอยู่บ่ ตายแล้ววันนี้ เขาสิหนีปาแล้วพี่น้องเออ เขาสิหนีปาแล้ว ลวกได้ โอ้ย ได้จังได้เบิ่งจริง หาใหม่อีน้อย หาใหม่ ส่ำนี้เอง ปัจจุบันนี้ก็ปานมีเนาะ มันนี่เด้เนาะ สิ บ่มีเด้อ เล่นละอยู่ เล่นละ หาเว้าเด้อ บ่ได้ว่า แล่เด้อจ้า เออ มื้อนั้นก็เล่นละครึ่งหนึ่งครึ่งหนึ่งอยู่ หันแหละ ปวดใส่ต้อม บอก เออ ว่าสลัด เฮ้ย มื้อนั้นน่ะ มื้อนั้นหัวงาวๆ อยู่ เห็นอยู่ เออ โอ้ย เอาใหญ่แล้ว อดเอา อกหักคือตัวเดียว เออ เออ หาใหม่ เฮ้ย หาใหม่ เล่นว่านั่งตุ๋ยก่อน บ่าวต้อมสิไปกรุงเทพฯ นั่น เขาก็ขึ้นมานอนอยู่นั่น แล้วก็เมื่อยให้ ตอนน่ะกะแม่เสี่ยวตุ๋ย ข้อยกะเมื่อยม้อย สอยเย็นสิกินข้าวกินน้ำบ่ลงพี่น้อง เฮาเข้าใจเนาะ คนที่เคยเห็นหน้ากันละวันหนึ่งมันบ่เห็นหน้าแล้วมันสิสะวอยหั้นนะ ใจวีและใจบอน คนเคยนอนนำกัน เป็นใจไก่น้อง ว่าอาร์ตเขาบ่เอาสองคนมาจากงานหลังรถไปนำกัน ถึงเวลา ย่านนางบ่ไปบ่ มันสิจักมื้อ ยังมากะลิบขึ้นนำ เออ เว้า เออ ไผจะไปฮู้เนาะ เขานัดกันไว้อยู่พุ้น ไผสิไปฮู้ เออ มันอันเขาบ่ลง ว่าเป็นหยังอีน้อย หาใหม่ เออ สิได้เอาสิมาใส่ซะเลย หาใหม่ อยู่ว่า มันไปก็ให้มันไปโลด หาใหม่ ว่าได้อึดอยู่ดอก งามปานนี้ งามปานนี้ สองคอ ขึ้นชื่อว่าสาวซ่า ซ่าหยัง ซ่าหยัง ฮะ ซ่ามัว ซ่าหยัง ซ่ามัวบ่ ซ่าแต่ว่า น่ะ เมื่อยเด้อพี่น้อง รอเบิ่ง ปีใหม่ละกา บ่แม่นสิ รอเบิ่งหน้าแม่เสี่ยวเขาอยู่ว่าสิเป็นอาการแบบใดนี่ บ่มาจักเทื่อนี่ โอ้ย นางนั้นยังสิฮอด 50 ซ้ำๆ เราบ่มา สอนเรามา เออ เป็นหนี้บ่าวซ้อนค่านกกระทาอยู่ บ่าวสอนลงคลิปอยู่ แม่นบ่ นกเพิ่นน่ะอบมาให้กินนะ มีดมันบ่เข้าหรือว่าบัก เฮาสิตำบักหุ่งนำพี่น้อง บ่จัก มันปาดซี้นหมูเขารวยๆ มาจ้า ตำบักหุ่งพี่น้องจ้า เมนูตำทุกวี่ทุกวันเนาะ ไม่เบื่อหรอ บ่เบื่อจ้า ไม่เบื่อจ้า ฉันมัก ฉันกะตำ มื้อใดบ่ได้กินตำ มื้อนั้นก็คืออยู่บ่แล้วเบิดมื้อจ้า น่ากินไหม ไม่มาก แล้ว ฮ้อนแฮงพี่น้องเอ้ย เบิดอีกกะได้ โพดโพ พ้นสิทื่นมาอีกบ่ เขาจะได้ไปจับกบกันอยู่ เห็นว่าเวียกไปจับกบแล้วจ้ะ เขาจับกบ จอบมองเก็บไก่ เจ๊พาจับกบ สรุปได้จักโต คันนั้นคันบัวบ่ได้พ้นสิตกแล้วไปถ่ายอยู่เพิ่นเพื่อ ฝากไปเนื้อ กบตัวเดียว กบนะสองโต เฮ้ย หักได้ตัวเดียว ได้ 5,000 วิว จะไปถ่ายจังได๋ จะปล่อยกบมันเต้น เจ้าก็ไล่บ่ ข้อยก็ถอดเสื้อเฮ้ย เจ้าก็ถอดโจง เจ้าจังสิได้หมื่น เฮ้ย เออ ข้อยสิใส่แต่กางเกงในไปจับ โอ้ เจ้าอย่าเว้า โอ้ เจ้าก็ไล่เด้อ ไล่กบ ข้อยนี่สิใส่ชุดบิกินี่พุ่น นั่นพุ่น ซะสิได้บ่ ใส่อันเสื้อผ้ามื้อนั้นก็ตายเขา พอดีแล้ว ไปหาจับกบเดี๋ยวคันนาน่ะโอ้ย โอ้ ใส่ชุดบิกินี่ ไปเรียกคนเก่ามาจากไหนเขาเห็น เขาใส่เมียใส่ แห้งครับ นี่บอกว่าสิ แห้งกับไปสองคนเวลาเนี่ยไปเจอชุดบิกินี่ จะจับกบอยู่คันนาอยู่ เออ จับกบอยู่มากระโดด เอากระจับกบอยู่คันนาน่ะเลยหือ 2,000 เลยสิบ่ได้กบ มีคนไปเยือกกบแท้นั้นบ่ ทางบ้านเฮามันบ่มีแล้วกบเขียดนั่นอย่าไปเยือกมัน เฮาบ่ได้เยือกกบแต่เหิงนั่นแล้วก็บอกเฮาไปอยู่ กบงามนี่บ่อยากปานใด แต่ว่าย่านผ้าเหลือมนั่นแหละ เยือกมากก็บ่ค่อยกินนั่นนี่แหละ อันนี้ก็บ่ไหวนะ ผ้าเหลือมนั่นแหละ อันนี้ใส่มะเขือมื้อเช้านี่แซ่บเสย อีหยัง อีหยัง กบอะ ข้าวต้มเมี่ยนแล้วมื้อเช้านี่เรียบร้อย กบกับกบปล่อยนั่นแหละ กบปล่อยนี่แหละเฮ้ย ไปจักมาแต่ไสเนาะ มันก็ออกมาแต่ฮูในข้างเฮือนนั่นแหละ ของมันบ่ได้เบิดเลยเนาะ ปล่อยกบ 2 โล เป็นกบแก้วนี่นะ กองไม้น่ะ โย บ่มีว่าอะไร กบเป็นโล 2 โล ปัดว่าเหลือกบ 11 โต กดโพเนาะ กลมาปล่อย ให้นางเคยถามน่ะ มันสิมีตัวมัก มีไข่ ตัวไข่อยู่บ่ ไปเอาจน อ้าว อยู่ในหนองนะ มื้อว่าคือแพงยังได้สามตัว มีตัวบักใหญ่ มันมีอยู่ในหนองนั่น มันอันนั้น มันอยู่ในอันเครื่องเลยนะพี่ อันเครื่องมันเป็นชุ่มแล้วมันขึ้นมาอยู่ใน น้ำตาลอยู่กระปุกเคยอึงจ้า น้าในบ่อนั้น น้าเอื้อยบ่เอื้อยน่ะ เขาบอกให้คนอื่นเขาไปหาบอก เข้าตลอด บางคนเขาก็เกรงใจ แล้วเขาก็บ่กล้าเข้า มันปืดเอา เนาะ ไอ้แขกบ่หลายเนี่ยได้จะคิดเบิ่งตอนคอยไปซ่อนนั่น ฮวกมันน่ะเครื่องคุอันนี้ บาทหนึ่ง ก็บ่ได้บาทหนึ่ง หลายเทื่อสอน มันมีเนาะ บาดนี้ฮวกมันมีติดตัวซ้ำปูมือ ปูมือมันได้กินปูนกินวันเด้ เออ ข่อยน่ะบ่ทันได้กินเทื่อเดียวเลย ตัวละสิเฮ็ดแล้ว มาแล้วได้ เฮ้ย มาแล้วได้ มาแล้วได้ สงกรานต์แล้วสิ เออ มาแล้วพุ่น ยังมีชีวิตอยู่พี่น้อง แม่นางยังมีชีวิตอยู่ เฮ้ย ได้แต่บุญ ได้แต่บุญบ่ ปันเงินรัดนะอีก ปันเงินรัดหรือบ่ ปันเงินรัดหรือปันอะไร ปากมีโชคมีลาภดี ป้อหมุดสิกินปลาละมา จะแม่มันจักควมบ่ ทำไมงามจัง งามขึ้น งามเนาะ ยังมีชีวิตอยู่บ่แม่นาง ไปขึ้นซิงให้ข้อยเบิ่งแหน่ ไปขึ้นซิงให้ข้อยเบิ่งแหน่ตอนนี้นะ บ่ได้อยากเฮ็ดหยัง อยากเบิ่งน้ำหนักซิงเดี๋ยวนี้นั่น เออ คันน้ำหนักบ่ลดเลยแสดงว่าหีมันโต เออ เออ เส้นดีเลย แกงกินแล้ว เวลาเขาจับแล้ว มักสาลีสลัดก็อยากสิแตก แม่นางได้อึ่งหว่า แต่อยากจะบ่ได้ไป เฮ้ย มื้อใดอันเห็ดบดจะออกนะ เห็ดบดจะออกมื้อใด โอ้ย เขามาแกงกินแล้วค่ำวานนี้ เอาได้แล้ว มื้อนี้แฮงสิงามแล้วเนาะ เอาบอกไป ทั้งดอกกระเจียวทั้งยัง เออ อยากไปหาดอกกระเจียว งานออดออดออด โอ้ แต่เฮ้ย มีดอกกระเจียว นั่งมาซ้ายกูปุ๊บ ออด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  เสียงหัว เสียงหัวหรือเสียงฮ้อง เจ็บสันหลังผีก็บ่อยากได้อยู่ซุมื้อ น่ะ มึงเป็นหยังเธอ เรือน้ำหนักจักขีดพี่น้อย โอ้ จะเป็นม่วนสงกรานต์ ก็เดี๋ยวหา ว่าจะเป็นม่วนสงกรานต์ โพดโพ ตัดบ่เฮ้ย มันก็กินแต่นี่แหละ มันจังได้เศร้านะ มันเทมันคือหลัง ตั้งแต่วันที่ 15 จนวันที่ 19 เอาพริกลองดูนี่ ห้องข่อยนี่แหละก็กินหลายคือหยัง กินน้องก็กินข้างในนะแม่บอกก็บ่ได้สั่งมาเลย ไปกวดว่ามันแค่หลังเพราะมันน้ำมันบวม บ่เธอ บวมกัญญาคะแนนมันบวมเบิด อุ้ยตอนนี้ได้น้ำมัน ไม่ มันบวมแล้วก็จะมันจะมาเป็น เอาไว้ทาขัดจีน้ำมันมันเอาไว้ทาขัดจี น้ำอันดำนาบ่มีน้ำ เอาน้ำไปล้างใส่ หลังมืออะไรเยอะ เออ เอามือนี่แหละ ตัวนี้ตรงนี้อะไรตรงนี้นะเดี๋ยวนี้ ชื่ออะไรวะ บ่ได้กวด โอ้ย ไปซิตี้ให้กับแตงโมน ม่วนบ่ บ่ได้จักเซ็ง บ่ได้จักนักกระตุนกระโตกกระยอกดก ปาร์ตี้โฟมเหรอ ปาร์ตี้ฝนน่ะติ มาดกระแดงจนครึ่งพอบ่เผ็ดน่ะ เพิ่นสิ จ้า เอามาเบิ่งใกล้ๆ ก่อนพี่น้อง ห้องคอยนี่ ที่ได้เปิดร้านเลย ชิมเลย โอ้ย กูย่านกูอยากตาย กู สู้บ่เก่ง เฮ้ย เอาจานมาอีกเป็นไง ไปเต้นซื่อๆ บ่ได้เปล่า เป็นไงเอ้ย เผ็ดอยู่ เบียร์ นั่น เบียร์ยังกะแพงอยู่ แม่งกะว่าเหอะ โอ้ย สิกินคุณบ่ พี่ขาดแค่นึง ตะแมนมวน ตะแมนมวน เมื่อมันท่านเคยไป แล้วไปเต้นอะไรชวนหน่อยเถอะ มาแต่ซิตี้ก็บ่ได้นอน เต้นจน 8 โมงเช้าไปตายคาเฟ่ขาด บ่ได้นอนไม่ได้ อันตุ้ยน่ะนางยังว่ามีเจียดเวลาไปนี่ไปยังนาง นางยังบ่มีอัน บ่เอาโพ้นนางบ่ล้มบ่อันนี้แล้วดีชีวิตนาง มีมุนแซ่บ แซ่บ จากตัวนี้ไม่ใช้ทุกโลก เขาได้โฆษณา ถอกใส่กระโตกเลยเฮ้ย ไปสั่งจานกระยา อุ้ยเขามาโทษน้ำสั่งจำเขามาคุกไรก็มาปิดเครื่องไว้ก็นอนอย่างเดียว จ้า อีต้อมไม่ได้นอนเหรอ ฮะ อุ้มเอาเฮ้ย ว่าอีต้อมไม่ได้นอนเหรอ เต็มกระโตกอันเนี้ยพี่น้อง อุ้ย สีสันเป็นตาแซ่บให้ เป็นตาจาง จะว่าบ่ ใส่มือมันเป็นอะไร ถ้าจางกับเพิ่มปลาแดกเอาเด้อ เพราะว่าเฮาปากเฮากับปากหมูมันบ่คือกัน ดูก่อน พอดีเลยบ่ โอ้ย แซ่บหูเด้ นี่พวกเราขูดแล้วนะโจ้ นิดนึงก็ได้ โอ้ แม่นบ่ เพิ่มก็ได้ แล้วก็เพิ่ม อาหารจะไปใกล้น้ำมันเด้อลูกเด้อ น้ำมันทอดน้ำมันสิพุ่งใช่ไหม มันสิเดือด โอ๊ย สูงอยู่เด้ เตรียมกระโตกน้อย บ่น้อยเด้อพี่น้อง ใหญ่เติบจ้ะ คลุกคลิกให้เข้ากันนะจ๊ะ เออ อุ๊ย ทางนี้ก็คือ หมูตาย ปิ้งหมูนะจ๊ะ หมูทรงเครื่อง หมูตาย อ้าว มันบ่ตายจะได้กินบ่เนาะพี่น้อง มาเบิ่งใกล้ๆ พี่น้อง กาม น้ำลายแตกเด้อพี่น้องเด้อ เลิศเลอเปอร์เซอร์ เลิศเลอเปอร์เซอร์อีกแล้วบ่เฮ้ย จ้า นะจ๊ะ ได้จ้ะ ไป มากินพี่น้อง กินสาดพุ้นแหละเฮ้ย โอเคเนาะพี่น้องเด้อ ติดตามทั้งสองเบาหวานกันแล้วกันเนาะ ครับ ไปเข้ามาจับไปแล้วพี่น้อง สบายดีจ้า ไปแล้วแม่ยาย ส จ้า สวัสดีจ้า